สำหรับบุคคลที่มีคำบริกรรม อย่างเช่น พุทโธ พุทโธหายใจเข้า พุทหายใจเข้า โธหายใจออก นี่เอิ้นว่าวิตก วิจารนี่ประคองเอาไว้คือเก่า ประคอง ประคองทั้งคำบริกรรม ประคองทั้งลมนั่นแหละ ให้มันเป็นหนึ่งเดียว ลม คำบริกรรม แล้วก็ปีติเกิด สุข เอกัคคตา อันที่สอง บ่มีวิตก บ่มีวิจาร คือเก่ากัน อันนี้พูดถึงผู้มีคำบริกรรมและบ่มีคำบริกรรม นี่แยกแยะให้เบิ่งแล้ว นั่นแหละจั่งว่าสอนให้ทุกคนนั่น เป็นหยังคือกำหนดจุดอุณาโลม เป็นหยังคือกำหนดจุดอุณาโลมไว้ นี่คือลัดเอาในอาการปีติเลย จักว่าเป็นสองเลย เป็นฌานที่สอง เพราะว่าเฮานึกถึงสภาพแห่งความเป็นจริงของแต่ละคน บ่มีผู้ใดมานั่งหลับตาได้อยู่ตลอดเบิดมื้อเบิดเว็นดอก เนาะ แม่นบ่ล่ะ แล้วก็บ่ได้อยู่ในอิริยาบถเดียวโดยการนั่ง จะมีการทำการทำงานต่างๆ หรือภิกษุสงฆ์ผู้เพิ่นปฏิบัติจั่งซี้ ก็ต้องมีการเดินจงกรม ก็ต้องมีการล้างบาตร มีการกวาดตาด นะ แต่ว่าให้จับจุดอุณาโลมไปเลยจั่งซี้ก็ได้ ฝึกได้แล้วก็เข้าใจเองดอก นึกซื่อๆ มันก็เป็นนะ นึกซื่อๆ มันก็เป็น เพราะว่าฝึกแล้วชินแล้ว นึกที่นึกขึ้นโดยความรู้สึก เป็นปุ๊บขึ้นมาในความรู้สึกทันทีเลยนะ ที่สอง นึกไปอีก เดี๋ยวมันก็เข้าไปที่สาม ที่สามนี่ จิตเบากายเบา รอการกระทบ อิ่ม เอิ้นว่าอิ่มนะ สิเป็นอิ่มๆ มันก็บอกบ่ถืกในความรู้สึกตัวนั้น เพราะว่าความรู้สึกของคนที่บ่เคยเข้าฝึกนี่ มันก็คิดเอาไปตามโลกนะ ผู้ฝึกแล้วสิเข้าใจเองดอก หางเทื่อก็คือเป็นว่างๆ หึ หางเทื่อก็คือเป็นเห็นนั่นเห็นนี่อยู่ หึ จั่งซี้นะ นี่พูดถึงว่าทั้งหลับตาและลืมตา แต่ว่าเฮาเน้นนี่ เน้น ตัวคนส่วนมากอะนะ มันสิหลับตาได้โดนปานใดเดี๋ยวนี้ มันบ่แม่นเข้า แม่นบ่ มันบ่แม่นเข้าฌาน มันสิหลับตาได้โดนปานใด ส่วนมากก็มืนตาเพื่อสิทำนั่นทำนี่ไปนำ แต่ว่าผู้ใดเข้าตรงที่อิ่มๆ ได้นี่นะ จิตก็เบากายก็เบา ยังมีความรู้สึกทุกอย่างนั่นแหละ เข้าใจบ่ล่ะ แล้วก็ทำการทำงานไปนำ แต่สิเว้าเรื่องประสบการณ์ คือเฮาบิณฑบาตไปนี่ บางทีเฮาก็ไปเห็นรูปซ้อนรูป รูปที่มันโปร่งแสงของเขาเอง มันสิว่าจั่งใดวะ รูปเทียม รูปซ้อน ซ้อนอยู่ในกายของคนผู้นั้น บางคนเฮาก็เห็นออกมาเป็นหัวเป็นไก่ หัวเป็นควาย หัวเป็นม้า หัวเป็นหมู หัวเป็นปลา เป็นปู โตเป็นคน จั่งซี้นะ ที่มันเลื่อมกันอยู่นั่นเอง เลื่อมกันอยู่ในกายของคนผู้นั้น เข้าใจบ่ล่ะ นี่เขาทรงสามเด้ เขาทรงสามไป จิตเบากายเบา จักว่าบ่มีคำบริกรรม บ่มีคำอีหยังเด้ บ่มีคำบริกรรม บ่มีภาวนา จักว่าบ่ได้จับลม จิตเบากายเบา จั่งซั้น และอัตภาพที่สอง คือพวกเทวดา หรือไอ้พวกเปรต พวกนั่นแหละ ที่มันเทียมอยู่ใน ซ้อนรูปอยู่ในกายของบุคคลผู้นั้นผู้นั้น มันก็แสดงออกมาให้เฮาเห็นเอง โดยที่เฮาก็บ่ได้อยากเห็น แต่ว่ามันก็เป็นเอง ถ้าอยากเห็นเด้ เฮาก็กำหนดไปได้คือกัน นี่ขึ้นอยู่กับการฝึก ขึ้นอยู่กับการฝึก ไกลปานใดก็ซ่าง ทะลุภูเขาได้ ทะลุได้เบิดนั่นแหละ เพียงแต่ว่าก็สิเห็นไปหยังหลายคักปานนั้นล่ะ เอาไปมาในการอยากรู้อยากเห็นสิ่งนั้นสิ่งนี้ เลยหดสั้นเข้า เลยบ่อยากรู้หยัง บ่อยากเห็นหยังไปเลย เลยเป็นซื่อๆ อยากก็ล่ะ เลยเป็นซื่อๆ เพราะมันมากมาย คือเฮาเห็นกันอยู่หลายๆ คน คนหลายขึ้นหลายขึ้น คร้านเว้านำนั่นแหละ อยากว่าล่ะ ก็เป็นแบบนั้นแหละ จั่งซั้น ถ้าที่สี่นี่คือการเข้าดับสัญญาและเวทนาเลย เป็นผู้มีสติรู้อยู่ในความว่างอันหาประมาณไม่ได้ แต่ที่พูดถึงคืออุเบกขา บ่มีอารมณ์เด้ตอนนั้น จักว่าล่ะ ออกมาแล้วจั่งเข้าใจกัน จั่งเว้าได้ สิได้มากได้น้อยก็ขึ้นอยู่กับการฝึกของคนผู้นั้นคือกัน นี่คืออธิบายให้ทุกคนทำความเข้าใจซะ อย่าเพิ่งมายืนยันตัดสิน หรืออย่าเพิ่งมาขวางเด้ ให้ทดลองไปก่อน